ގަޑި30 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ޖަމިއްޔަތުއް ސަލަފުގެ ސްޓޫޑިއޯއިން ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 10:30ން 10:59އަކަށް ކުރިޔަށް ގެންދާ މި ޕްރޮގްރާމްގެ އަޅުގަނޑު މިރޭ ކުރިޔަށް މިގެންދަނީ 59 ވަނަ ޕްރޮގްރާމް. ޕްރޮގްރާމާގެ މި ބައްދަލުކުރަނީ އަޅުގަނޑު އަލީ ރަމީޒް. 29 މިނިޓް. އަދި އަނެއްކާވެސް ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވަން. އަދި ހައްދު ފަހަނަޅާ ދިއުމަކީ ކޮބާތޯ ސުވާލު ކުރެވިއްޖެނަމަ، ވަރަށް ގިނަ ބައެއްގެ ޖަވާބަކަށް ވާނީ، ހައްދު ފަހަނަޅާ ދިއުމަކީ ދީނަށް އުޅުމުގަ ހައްދު ފަހަނަޅާ ދިއުމޭ. އެހެން ނޫންތޯ؟ އާދެ، މިރޭ އަޅުމެންގެ މައުޟޫޢަކީ ހައްދު ފަހަނަޅާ ދިއުން. ހައްދު ފަހަނަޅާ ދިއުން މި މައުޟޫޢުގެ އެންމެ ފުރިހަމަ މަފްހޫމް އިންޝާﷲ މިރޭ ތިބޭފުޅުންނަށް ގެނެސްދިނުމަށްޓަކާ އަޅުމެންނާއެކު ސްޓޫޑިއޯއަށް ވަޑައި މިއިންނެވީ އައްޝައިޚް މުޖްތަބާ ޙަމީދު. ޝޭޚް ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. އާދެ، ޝޭޚް އަޅުމެންގެ މިރޭގެ މައުޟޫޢަކަށް މިއޮތީ ހަމަޖެހިފަ ހައްދު ފަހަނަޅާ ދިއުން. ޝޭޚް ކުރިއަށް ވަޑައި އަޅުގަނޑު ބައެއް ސުވާލުތައް ހަމަ ފަހުން ކޮށްލަން އިންޝާﷲ. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. އަދި ކޮންމެއަކަސް، މައުޟޫޢަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ޒަމާނުއްސުރެން ވެސް ހަމަ އިވެމުންދާ ލަފްޒެއް، އެހެން ނޫންތޯ؟ ހައްދު ފަހަނަޅާ ދިޔުން. ހައްދު ފަހަނަޅާ ދިޔުމަކީ މިއަދު ޚާއްޞަކޮށް މިއަދުގެ ދުނިޔޭގަ ވަރަށް ބޮޑަށް ކަންބޮޑުވާ މައްސަލައެއް ގޮތުގަ ބައިނަލްއަގުވާމީ އެކި ފަރާތްތަކުން ވެސް ނަގަމުންދާ މައްސަލައެއް. އަދި ހައްދު ފަހަނަޅާ ދިޔުން މި ލަފްޒު ވެފަ މިއަދު މިވަނީ އެކި މީހުން، އެކި ސަޤާފަތުގެ މީހުން، އެކި ދީންތަކުގެ މީހުން، އެކި ޖިންސިއްޔަތަށް ނިސްބަތްވާ މީހުން، އެކި މީހުން ގޮތަށް މާނަ ކުރަމުންދާ އެ ލަފްޒެއްގެ އަސްލު މާނާގަ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގެ މީހުން ވަރަށް ބޮޑަށް ޚިލާފު ވެފައިވާ ލަފްޒެއް ގޮތުގަ. ދެންމެ އަލީ މި ޕްރޮގްރާމް ފަށަމުން މި އިޝާރާތް ކުރި ގޮތަށް. އެހެންވީމަ، މިފަދަ ލަފްޒެއް، މިފަދަ ހާލަތަކަށް އަޅުގަނޑުމެންނަށް ސިފަވާ ލަފްޒެއްގެ ޞައްޙަ މަފްހޫމް އަޅުގަނޑުމެން އެބަޖެހޭ ދެނެގަންނަން. އާދެ، އަޅުގަނޑުމެންނަކީ ކޮންބައެއްތޯ؟ އަޅުގަނޑުމެންނަކީ މުސްލިމުން. އެހެން ނޫންތޯ؟ އެހެންކަމަށް ވީއިރު، އަޅުގަނޑުމެންގެ ދީނާ ގުޅިފައިވާ، އަދި އަޅުގަނޑުމެންނަށް އާއްމުކޮށް ހައްދު ފަހަނައެޅުން ނިސްބަތް ވެސް މި ކުރެވެނީ ދީނީ ގޮތުން ދުނިޔޭގެ މިއަދު ހައްދު ފަހަނައެޅުމުގެ ވާހަކަ ދުނިޔޭގެ މިއަދު މީހުން ދައްކަނީ، ކޮންމެ ބައެއްގެ ވެސް ދީނާ ނުވަތަ ޢަޤީދާޔާ ގުޅުވައިގެން. އެއްވެސް ހާލެއްގަ މީހަކު ކެއުން ބުއިމުގެ ހައްދު ފަހަނައަޅާ މައްސަލަ މާބޮޑު މައްސަލައަކަށް ވެގެން ނޫޅޭ. ނުވަތަ މީހަކު އެއްޗެއް ބޮއެގެން ނުވަތަ ކަމެއް ކުރުމުގަ އެ ގެންގުޅޭ ހައްދު ފަހަނައެޅުމުގެ މިންގަނޑު ވާހަކަ ނުދައްކާ. އަބަދުވެސް މި ހުރިހާ ދިމާލަކަށް އަޅުގަނޑުމެންނަށް މި އަޑުއިވެނީ، އެމީހާގެ ޢަޤީދާޔާ ނިސްބަތްކޮށް، ޢަޤީދާޔާ ގުޅުވާ ހައްދު ފަހަނައެޅުން. ކަން މިހެން އޮތް އިރު، އަޅުގަނޑުމެން މީގެ ޞައްޙަ މަފްހޫމް ދެނެގަތުމަށްޓަކާ އަޅުގަނޑުމެންނަކީ މުސްލިމުންނަށް ވީތީ، އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ރުޖޫޢަވާން ޖެހޭނީ ކޮންތަނަކަށްތޯ؟ އަޅުގަނޑުމެންގެ ޤުރުއާނާ ސުންނަތަށް. އެހެން ނޫންތޯ؟ އަދި ޤުރުއާނާ ސުންނަތަށް އަޅުގަނޑުމެން ބަލާލާއިރު، އަދި އެ ޤުރުއާނާ ސުންނަތުގެ އަލީގަ އެބައެއްގެ ބަސްފުޅުތައް ބަޔާން ކުރައްވާ އިސްލާމް ދީނުގެ ޢިލްމުވެރިންގެ ބަސްތަކާ އަޅުގަނޑުމެން ބަލާލާއިރު، ހައްދު ފަހަނައަޅާ ދިޔުން މަފްހޫމް އަޅުގަނޑުމެން އެބަޖެހޭ ވަރަށް ރަނގަޅަށް ދެނެގަންނަން. އަސްލު ޤުރުއާނާ ސުންނަތުގެ އަލީގަ އަޅުގަނޑުމެން މި މަފްހޫމް ދެނެގެންފި ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް އެނގޭނެ މިއަދު ހައްދު ފަހަނަ އެޅުމޭ ކިޔައިގެން މުޖްތަމަޢުތަކުގަ މި ދެކެވޭ ވާހަކަޔާ، ކީރިތި ޤުރުއާނާ އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސުންނަތުގަ މިވާ ވާހަކަތަކާ މުޅި ދިމާ ނުވާކަން. އިނގޭތޯ؟ ޚާއްޞަކޮށް ޣަރުބު ނުވަތަ ހުޅަނގުގެ ޤައުމުތަކުން ހައްދު ފަހަނަ އެޅުން މާނަ މި ކުރަމުން މިދަނީ މިއަދު ސީދާ އިސްލާމް ދީނަށް ނިސްބަތްކޮށް، ޞައްޙަ އިސްލާމީ ޢަޤީދާއަށް ނިސްބަތްކޮށް، ކީރިތި ޤުރުއާނަށް ނިސްބަތްކޮށް، ސުންނަތަށް ނިސްބަތްކޮށް، އަދި ކީރިތި ޤުރުއާނާ ސުންނަތް އަޅުގަނޑުމެން ހަމަޔަށް ގެނެސްދެއްވި މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޝަޚްޞިއްޔަތަށް ނިސްބަތްކޮށް، އެބައިމީހުން ބުނަމުން ދަނީ އެއީ ހައްދު ފަހަނަ އެޅުމަކީ. އަދި އަޅުގަނޑުމެން ވެސް، އަދި އެންމެން ވެސް ހަމަ ކަންބޮޑުވާ ކަމެއް. އަދި އަޅުގަނޑުމެން މުސްލިމުން ޚާއްޞަކޮށް އިސްލާމް ދީނަށް އުޅޭ މުސްލިމުން މާބޮޑަށް ކަންބޮޑުވާން ޖެހޭ ކަމެއް ހައްދު ފަހަނަ އަޅާ ދިޔުމަކީ. އެއީ އިސްލާމް ދީނުގެ އެތައް އެތައް ޞަރީޙަ ނައްޞުތަކެއްގަ ކީރިތި ޤުރުއާނާ އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޞަރީޙަ ސުންނަތުން ހައްދު ފަހަނަ އަޅާ ދިޔުމަކީ އެއީ ޙަރާމް ކުރައްވާފައިވާ ކަމެއްކަން، އެއީ މުސްލިމަކު ކޮށްގެން ވާނެ ކަމެއް ނޫންކަން، އެތައް އެތައް ނައްޞަކުން، އެތައް އެތައް އާޔަތަކުން، އެތައް އެތައް ޙަދީޘަކުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އެހެންވީމަ ކޮންމެ މުސްލިމަކުވެސް ހައްދު ފަހަނަ އަޅާ ދިޔުމާ މެދު ފުންކޮށް ވިސްނަން ޖެހޭ. މީ ވަރަށް ސީރިއަސް މައްސަލައެއް ދީނުގަ. އިނގޭތޯ؟ އިސްލާމް ދީނަކީ ހައްދު ފަހަނަ އެޅުމަށް އެންމެ ބޮޑަށް، އެންމެ ދެކޮޅަށް މަސައްކަތް ކުރާ ދީން. އިސްލާމީ ޢަޤީދާއަކީ ހައްދު ފަހަނަ އެޅުމާ އެއްވެސް ގޮތަކަށް އެއްބައިވާނެ ޢަޤީދާއެއް ނޫން. އިސްލާމީ އަޚްލާޤަކީ ޙައްދު ފަހަނައެޅުމާ އެއްވެސް ޒަމާނެއްގަ އެއްގަލަކަށް އަރާނެ ޢަޤީދާއެއް ނޫން. އިސްލާމް ދީނުގެ މަތިވެރި ޢަޤީދާޔާ އަދި އަޚްލާޤު އަޅުގަނޑުމެންނަށް ދަސްކޮށްދާ އުނގަންނަވައިދެއްވި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެކަލޭގެފާނުގެ ރިސާލަތާއިގެން އެކަލޭގެފާނު ޙިރާ ފަރުބަދައިގެ ނުވަތަ އެ ހޮހޮޅާގެ އެކަލޭގެފާނު އިންނަވާފަ، އެ ރިސާލަތާއިގެން އެކަލޭގެފާނު މައްކާގެ ބިމަށް ފައިބާ ވަޑައިގެންނެވި ވަގުތުން ފެށިގެން އެކަލޭގެފާނުގެ މަތިވެރި ޠާހިރު ހަށިކޮޅު މަދީނާގެ ބިމުގެ ތެރޭގަ ފަސްދާނު ލެއްވި ވަގުތާ ހަމަޔަށް ޙައްދު ފަހަނައެޅުމާ ދެކޮޅަށް ހަނގުރާމަ ކުރެއްވި އެންމެ ވަރުގަދަ ލީޑަރު. އެހެންވީމަ އިސްލާމް ދީނާ ޙައްދު ފަހަނައެޅުމަކީ އެއީ އެއްކުރެވޭނެ ކަމެއް ނޫން. އެއީ ތެލާ ފެނާ އަޅުގަނޑުމެން އެއް ނުކުރެވޭނެ ފަދައިން. އެހެންނަމަވެސް، މައްސަލައަކަށް ވެގެން މިއުޅެނީ ދެން އަދި މިސް ތި ފާހަގަކުރި ފަދައިން ޙައްދު ފަހަނައެޅުން އެކި މީހެއް ގޮތަށް މާނަ ކުރާތީ. އިސްލާމް ދީނުގަ މި މާނަ ކުރާ ޙައްދު ފަހަނައެޅުމާ އަޅުގަނޑުމެންނަށް މިއަދު މުޖްތަމަޢުތަކުގަ ތަޞައްވަރު ކޮށްދޭ ޙައްދު ފަހަނައެޅުމާ މީ އެއްގޮތަކަށްވެސް ގުޅުވޭނެ އެއްޗެއް ނޫން. އާދެ، މިއަދު އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް އިވޭ ޚަބަރުތަކާ އަދި ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް އިވޭ ކަންކަމުން ދޭހަވަނީ އިސްލާމް ދީނަކީ ޙައްދު ފަހަނައެޅުމަކީ. އެހެން ނޫންތޯ؟ އެހެންވީމަ އަސްލު ހަގީގަތުގަ ލުޣަވީ ގޮތުން ބަލާކަމަށް ވާނަމަ އަލްޣުލޫ، ޢަރަބި ބަހުން މިކިޔަނީ އަލްޣުލޫ އިނގޭތޯ؟ އެއީ އޭގެ ވަކި އިމެއް ކަނޑައެޅިފައިވާ، ވަކި ޙުދޫދެއް ކަނޑައެޅިފައިވާ ކަމެއް ނުވަތަ ތަނަކުން ބޭރުވެ ދިއުމަށް މިކިޔަނީ ޙައްދު ފަހަނައެޅުން. އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގަ ނުވަތަ ދިވެހި ބަހުން ވެސް އެއީ އެ ޙައްދެއް ނުވަތަ އިމެއް ކަނޑައެޅިފައިވާ ތަނަކުން ނުކުތުމަށް މިކިޔަނީ ޙައްދު ފަހަނައަޅާ ދިއުމޭ. އެގޮތުން އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުންނަތަށް ނަޒަރު ހިންގާލާއިރު އަޅުގަނޑުމެންނަށް މިފަދަ ޙާދިސާތައް ފެނިގެން އެބަދޭ. އެހެންވީމަ ކުރުކޮށް ފޮނިކޮށް ބުނާ ކަމަށް ވާނަމަ ޙައްދު ފަހަނައެޅުމަކީ އެއީ އިސްލާމް ދީން ވަރަށް ދެކޮޅު ހަދާ، އިސްލާމް ދީނު އެއްވެސް ގޮތަކަށް ޖާގަ ދޭ ކަމެއް ނޫން. އަދި މިވަގުތު ކުރިމަދަނީ 29 މިނިޓް މި ސިލްސިލާގެ 59 ވަނަ ޕްރޮގްރާމް. މި ޕްރޮގްރާމަކީ ޖަމްޢިއްޔަތުއް ސަލަފްގެ ސްޓޫޑިއޯއިން ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 10:30 ން 10:59 ލައިވްކޮށް ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އަދި އަޅުމެންނާ އެކު މިރޭ ސްޓޫޑިއޯއަށް ވަޑައި މި އިންނެވީ އައްޝޭޚް މުޖްތަބާ ޙަމީދު. މިރޭގެ މައުޟޫޢަކީ ޙައްދު ފަހަނައަޅާ ދިޔުން. ޝޭޚް، ޙައްދު ފަހަނައަޅާ ދިޔުން މި ލަފްޒާ ޓެރަރިސްޓް މި ލަފްޒާ ވެސް ވަރަށް ބޮޑަށް ގުޅުވައިގެން ކާފަރުންގެ ޕްރޮޕެގަންޑާތަކުގެ ތެރޭގަ ވަރަށް ބޮޑަށް ފަތުރަމުންދާ ދެ ލަފްޒު މި. އެކީ ގުޅިގެން ގުޅުވައިގެން އިނގޭތޯ؟ ހަމަ ޙައްދު ފަހަނައަޅާ ދިޔުން ޓެރަރިސްޓް. ހަމަ ކުއްލިއަކަށް އާއްމު ގޮތެއްގަ މިހާރު މީހުންނަށް ހަމަ ތަޞައްވަރު ވާނީ ހަމަ ވަކި މަންޒަރެއް. އިނގޭތޯ؟ ހަމަ ވަކި މަންޒަރެއް. ވަކި ގޮތަކަށް ހުންނަ މީހެއްގެ ސޫރަ ހަމަ ކުއްލިއަކަށް ހަމަ އާއްމުކޮށް ގިނަ މީހުންނަށް ހަމަ އެ ސިފަވާނެ. މީ ހަގީގަތުވެސް ހަމަ އަޅުގަނޑުމެންނަށް ޔަގީން ކުރެވޭ ގޮތުގަ ކާފަރުންގެ ޕްރޮޕެގެންޑާ އެމީހުން ވަރަށް ބޮޑަށް މީތި ދެންނެވިދާނެ ހަމަ ކާމިޔާބު ކޮށްފައި ޕްރޮޕެގެންޑާ އެއްކަމަށް ވެސް. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެން ތެރެއިން މުސްލިމުން ވެސް އާއްމުކޮށް މުސްލިމުންނަށް ވެސް ހަމަ ސިފަވަނީ ވަކި ސޫރައެއްގަ ވަކި ގޮތަކަށް ހުންނަ މީހެއް. ހަމަ މި ދެ ލަފްޒު ގުޅުވައިގެން ބުނެލީމަ. އެހެން ނޫންތޯ؟ އާދެ، އެއްވެސް ޝައްކެއް ނެތް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މިސާލަކަށް މި ދުނިޔޭގެ މި މީޑިއާއަށް އަޅުގަނޑު ނަޒަރު ހިންގާލާއިރު، މި އަސްލު ކާފަރުންގެ ޕްރޮޕެގެންޑާއެއްކަން އިންސާފުވެރި ނަޒަރަކުން ބަލާ ކޮންމެ މީހަކަށް ވެސް އެނގޭ. މިސާލަކަށް ބަލަމާ ހިނގާ، ވިލާތުގެ ގައުމުތަކުން ގައުމެއްގެ ތެރޭގަ ބޮމެއް ގޮއްވާލުން. އިނގޭތޯ؟ މިސާލަކަށް އަޅުގަނޑު ވެސް އަލީ ވެސް އަދި އެހެން ކޮންމެ މީހަކު ވެސް އެބަ ގަބޫލު ކުރޭ މައުސޫމް އެއްވެސް ކުށެއް ނެތް އިންސާނެއްގެ ފުރާނަ ދުއްވާލުމަކީ ގޯހެއްކަން. އެހެން ނޫންތޯ؟ މި ހުރިހާ އިއްތިފާޤު ނުކުތާ. އެކަމަކު، އެ ފުރާނަ ދުއްވާލާ މީހާގެ ސަބަބުން ނުވަތަ އެ ޤާތިލަށް އެ ނިސްބަތްވާ ދީނުގެ ސަބަބުން އޭނަ ޙައްދު ފަހަނަ އެޅުމާ އަދި ޙައްދު ފަހަނަ ނޭޅުމާ މީ އަސްލު ދިޔަން އުޅެނީ މައްސަލަ. އެހެން ނޫންތޯ؟ މިސާލަކަށް، ފަރަންސޭސި ވިލާތުގަ ނުވަތަ އެމެރިކާ، ދުނިޔޭގެ އެންމެ ބޮޑަށް ޙައްދު ފަހަނަ އެޅުމާ ދެކޮޅަށް ހަނގުރާމަ ކުރާ ކަމަށް ދައުވާ ކުރާ އެމެރިކާ. އިނގޭތޯ؟ އެމެރިކާގަ މި ވަރަށް ގިނަ މި އާއްމު ތަންތަނަށް ބަޑިޖެހުމަކީ ވަރަށް އާއްމު ކަމެއް. އަޅުގަނޑުމެންނަށް އޭގެ ތެރެއިން ދެތިން ހާދިސާއެއް މި ގިނަ ފަހަރަށް ތިލަވަނީ. އެވެސް އިސްލާމް ދީނަށް ނުވަތަ މުސްލިމަކަށް އެ ނިސްބަތްވާ މީހަކު އެކަން ކޮށްފިއްޔާ. ނިސްބަތްވާ މީހަކު ކޮށްފިއްޔާ. އަދި އަޅުގަނޑުމެންނަށް ނޭނގެ އެ ކިހިނެއް ނިސްބަތް ކޮށްފައި ކަމެއް ވެސް ގިނަ ފަހަރަށް އިނގޭތޯ. އެ ޙައްދު ފަހަނަ އެޅި. އެހެން ނަމަވެސް، ދޮން މީހަކު ފަރަންޖީއަކު އެކަން ކޮށްފިއްޔާ، އޭނާގެ ސިކުނޑި ކޮންމެސް ބުއްދީގެ މައްސަލައެއް ކޮންމެސް އެއް ޗިޕެއް މަދުވެފަ، ނުވަތަ ކޮންމެސް އެއް ބައެއް މަދުވެފަ މި އިންނަނީ. މި ހިސާބުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގެން ޖެހޭ މީ ކިހިނެއް ކުޅޭ ގޭމެއްކަން، މީ ހަމަ ސީދާ ޕްރޮޕެގެންޑާއެއްކަން، މީ ވަކި ކަމެއް، ވަކި ގޮތަކަށް މުޅި ދުނިޔޭގެ އިންސާނުންގެ ފިކުރާ ބުއްދިއާ ބައްޓަން ކުރުމަށްޓަކާ ރޭވިގެން ޕްލޭންކޮށްގެން ކުރަމުން އަންނަ ކަމެއްކަން. އަޅުގަނޑު ހަމަ ކުރިން ވެސް މި ދެންނެވި ފަދައިން އިސްލާމް ދީނާ ޙައްދު ފަހަނަ އެޅުމަކީ އެއީ އެއްކުރެވޭނެ ދެ އެއްޗެއް ނޫން. އެހެނަސް އަޅުގަނޑުމެން ބަލާލަންވީ މިއަދުގެ ވިލާތުގެ ގައުމުތަކާ ހުޅަނގުގެ އެ މުޖްތަމަޢުތަކުގެ އަސްލު ދީން، އެމީހުންގެ ކާބަފައިންގެ އަސްލު ދީނަކީ ކޮބައިތޯ؟ އެއީ ނަޞާރާއިންގެ ދީން ނުވަތަ އެމީހުންގެ ތެރޭގަ ޚާއްޞަކޮށް މި ޒަމާނުގަ އެންމެ ޕަވަފުލް ބައެއް ގޮތުގަ ސިއްރިއްޔާތުގަ މި އުޅެނީ ޔަހޫދީން ގިނައީ. އެމެރިކާގެ ތަންތާނގެ ޔަހޫދީންގެ ނުފޫޒަކީ އަޅުގަނޑުމެންނަށް އެ ތަޞައްވަރު ކުރެވޭނެ ކަމެއް ނޫން. އެހެންވެގެން ނޫންތޯ، ދުނިޔެ އަދުލުވެރިކަމާ އަމާންކަން ގެންނާނަމޭ ކިޔައިގެން އުޅެމުން ވެސް އިޒްރާއީލޭ ކިޔޭ ޒަޔަނިސްޓު ދައުލަތަށް އެމެރިކާގެ އަރާ ކޮންމެ ރައީސަކު އެ އެންމެން ކުރިމަތީގަ ކުޑަކަކޫ ޖަހަން ޖެހޭނެ. އާދެ، އާދެ. މި ދުނިޔޭގެ ސުޕަ ޕަވަރ. އެހެންނަމަވެސް މިބުނާ ކުޑަކުޑަ 5 މިލިއަން ވަރަކަށް އާބާދީ މި އޮންނަ ޔަހޫދީންނަކީ ދުނިޔެ ނިސްބަތުން ވަރަށް މަދު ބައެއް. މި އެންމެން ކުރިމަތީގަ އެބަޖެހޭ ދުނިޔޭގެ ސުޕަ ޕަވަރ އެމީހުން ބުނާ ކޮންމެ ކަމެއް، އެމީހުން ބޮޑާ ހާކާލައިފި އަލިފް ދާލަށް ދެމުން ބަޖެޓް އެބަ ހުއްޓާލާ. އާދެ، އާދެ. އެމީހުން ބޮޑާ ހާކާލައި މި ހުރިހާ ކަމެއް އެބަ ކުރޭ. އަސްލު އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ ހައްދު ފަހަނައެޅުމަކީ މުސްލިމުންގެ ތެރޭގަ އޮތް ކަމެއް ނޫނޭ. އިނގޭތޯ؟ މީ އަހުލު ކިތާބީންގެ ތެރޭގަ އޮތް ކަމެއް. މިއަދު ކޮންމެ ގޮތެއްވެސް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތަކީ މީޑިއާ މިއޮތީ ކާފަރުންގެ އަތްދަށުގަކަން. އެހެންތޯ؟ އެމީހުން އޭގެން ފަތުރާ އެއްޗެއް އާއްމު ގޮތެއްގަ މީހުންނަށް ގަބޫލު ކުރެވިގެން މިދަނީ. ހައްދު ފަހަނައަޅާ ދިޔުމޭ ކިޔައިގެން ވާހަކަ ދައްކާއިރުގަ ޝޭހް މިސާލަކަށް އެންމެ ފަހުގެ ގަތުލުއާންމުތަކަށް ބަލާފިއްޔާ މިސާލަކަށް މިޔަންމާގެ ގަތުލުއާންމު. ހަމަ ބޮޑު ނަސްލެއް ނައްތާލަން ވެގެން ހަމަ އިނގޭތޯ ހަމަ މި ދިރިހުއްޓާ އަންދާލުމާ، ކުޑަކުދިން މެރުމާ، ވަޅުލުމާ، ހަމަ އެތައް ހާސް ބަޔަކު މަރާލައިގެން ހިނގައްޖެ އިނގޭތޯ. އެހެންނަމަވެސް އެކަން ކުރާ އަންހެން މީހާއަކީ އިސްލާމް ދީނަށް ނިސްބަތް ނުވާ މީހަކަށް ވާތީ. އޭނަ އެކުރަނީ ރަނގަޅު ނޫން ކަމެކޭ ދެން. މާނައަކީ ދެން ރަނގަޅު ކަމެއް ނޫނޭ އޭނަ އެކުރަނީ. އެއީ އެ ވާހަކަ މި ކާފަރުން ވެސް ވާހަކަ އޭނަ ސިފަކުރާ ގޮތް. އަދި މިސާލަކަށް ތި ނެގީ ހަމަ މިސާލު. މިޔަންމާއަކީ އޭޝިއާ ގައުމެއް. އެހެން ނޫންތޯ؟ އަފްޣާނިސްތާނަކީ ހަމަ އޭޝިއާ ގައުމެއް. އަފްޣާނިސްތާނުގައި އެމެރިކާއިން މަދަދާ އެހީ ދީގެން މި ސޯވިއެޓް ޔޫނިއަންގެ ލަޝްކަރުތައް ބޭރުކޮށް، ފަހުން 1995 ގެ ހިސާބުގަ މި އުފެދިގެން މިއާ ތޯލިބާނުންގެ ވެރިކަން. ތޯލިބާނުގެ ވެރިކަމުގަ ތޯލިބާނު ވެއްޖެ ހައްދު އެޅި ބަޔަކަށް. އާދެ. އެމީހުން ކޮންމެ އަފްޣާނިސްތާނުގެ އާއްމު ރައްޔިތުން މަރާތީ ވެސް ނޫނޭ. އާދެ، އާދެ. ކީކޭތޯ؟ އެކަ އަފްޣާނިސްތާނު ހައްދަމުން އެމީހުން ކޮން ބަޔަކަށްތޯ އުނދަގޫ ކުރަނީ ވެސް؟ އަދި ނުކުރޭ. އެމީހުން ކާރިގަ ޕާކިސްތާނަށް ހަމަލާ ދެނީ ވެސް ނޫނޭ. އަނެއްކާ އަޅުގަނޑު މިދަންނަވާ ވާހަކައަކީ އަފްޣާނިސްތާނުގެ އާއްމު ރައްޔިތުން ތޯލިބާނު މަރަނީއެއް ނޫނޭ. އެމީހުން މި މަރަނީ އެކަލަ އެތާނގެ އަފްޣާނިސްތާނު ބިމުގަ ހެދެމުންދާ އެކި އެކި ޑްރަގްސްތަކާ މި ހުންނަ ހެދެމުންދާ ގަސްތައް މި ދަނީ. ޑްރަގް ވިޔަފާރި ހައްދަމުންދާ ދަނޑުބިންތައް މަރަނީ. އެ ހިސާބުން އެކަމަ އެމީހުން ހައްދު ފަހަނައަޅައިގެން ބޮޑު ސިނގ ކޯލިޝަނެއް ހަދައިގެން ނޭޓޯޔާ އެމެރިކާ އެންމެން ވެގެން އެ ވެރިކަން ވައްޓާލި ގޮތަށް ކީއްވެތޯއޭ؟ އެހެންނޫންތޯ އަޅުގަނޑު މި ސުވާލު ކުރަނީ. މިޔަންމާގަ ހަމަ މި އިންސާނުންތަކެއްތާ އެމީހުން ބުނާ. ހިއުމަން ރައިޓްސް އޭގެ ތެރޭ އަނެއްކާ ނޯންނަނީ ކަންނޭނގެ އަޅުގަނޑު މުސްލިމު އެމީހުން ދެކޭ ގޮތުގަ އެހެން ވެއްޖެ. މިސާލަކަށް ކޮންމެ ދުވަހަކު މިސާލަކަށް ޔަހޫދީން އެ ހިންގަމުންދާ ޖަރީމާ. ހިންގަމުންދާ ޖަރީމާ. ކޮންމެ ދުވަހަކު، ކޮންމެ ދުވަހަކު، ކޮންމެ ދުވަހަކު އިނގޭތޯ. އާދެ. ކުޑަކުދިން މެރުން، ކޮންމެ ސިކުންތަކެއް ހަމަ ރަނގަޅުވާނެ. އެހެންނަމަވެސް އެ ނުފެނެޔޭ. ނުފެނޭ، ހަމަ ނުފެނޭ އިނގޭތޯ. އަދި ތެރޭ މުސްލިމުން ހަމަ އެއްޗެއް ނުފެނޭ އިނގޭތޯ. އަދި ދެން ވާހަކަ މިފަދަ އަދުލުވެރިކަމެއް ނެތް ބަޔަކު އަޅުގަނޑުމެންނަށް ހައްދު ފަހަނަ އެޅުމުގެ މާނަޔާ، ހައްދު ފަހަނަ އަޅާ މީހުންގެ ސިފަތަކާ، ހައްދު ފަހަނަ ނަންތަކާ، ހައްދު ފަހަނަ އެޅީމަ އެމީހުންނަށް ދޭންޖެހޭ އަދަބުތަކާ އެއްޗެހި ލިޔެފަ، އެމީހުން ވޯކްޝޮޕްތަކާ އެއްޗެހި ބާއްވައިގެން އެމީހުންނަކީ ތަންފީޒު ކުރުމަށް އަޅުގަނޑު އަދި ކޮންސަލްޓެންޓުންނަށް ލައިގެން، އެއީ ލަފާދާރުންނަށް ލައިގެން، އެމީހުން ހަދާފަ ހުރި ގާނޫނުތައް ޑްރާފްޓް ކޮށްގެން އެ އެއްޗެހި ދިވެހި ބަހަށް ތަރުޖަމާކޮށް އަޅުގަނޑުމެން މި ތަންފީޒު ކުރަން ވީމަ ދެން އަޅުގަނޑުމެން ވިސްނާލާ އަޅުގަނޑު ތަސައްވަރު ކޮށްލާ ކިހިނެއްތޯ އެ މުޖްތަމަޢު ހައްދު ފަހަނަ އެޅުން އަޅުގަނޑު ނައްތާލާނީ. ޝޭޚް އަޅުމެންގެ ތެރޭގަ މިސާލަކަށް ވިސްނާކަމަށް ވަންޏާ އަޅުމެންގެ ތެރޭގަ އިނގޭތޯ އާއްމުކޮށް ހަމަ ދެންނެވޭނީ ހައްދު ފަހަނަ ދިޔުން މި ލަފްޒު ހަމަ ނުބައިކޮށްނޭ ވާހަކަ މި ފަހުމްވެފަ އޮންނަނީ އިނގޭތޯ. ހަމަ މި ދެންނެވެން ހައްދު ފަހަނަ ދިޔުން މިހެން ހަމަ ދަންނަވާއިރަށް ހަމަ ވަކި ސޫރައެއް ވަކި ސިފައެއް ޖަހާ މީހެއް ހަމަ ތަސައްވަރު ވަނީ. އަޅުމެން ތެރޭގަ ހަމަ މުސްލިމުންނޭ މިތިބެނީ ހުރިހާ މީހުން އަޙްމަދު މުޙައްމަދު، އައިޝަތު މުޙައްމަދު ކިޔާގެން ހަމަ ޢަލީ ކިޔާގެން. އެހެންނަމަވެސް ވާހަކަ އެކި ގޮތަށް މިސާލަކަށް ނަމާދު ނުކުރާ މީހުން ވެސް އެބައުޅޭ. ކަންފަތުގަ މުދިލާ، ނޭފަތުގަ މުދިލާ، ތުންފަތުގަ ނަޓު އަޅުވައިގެން އުޅޭ މީހުން ވެސް އެބައުޅޭ އިނގޭތޯ. ޖިންސު ފަޅައިގެން އުޅޭ މީހުން ވެސް އެބައުޅޭ. ހަމަ މި ޢަލީ އިބްރާހިމް މުޙައްމަދު އައިޝަތު ކިޔާ މީހުން އިނގޭތޯ. އެހެނަސް ވާހަކަ އެއީ ހަމަ ހައްދު ތެރޭގަ އިންނެވި. އަޅުގަނޑަށް ޔަގީން ކުރެވޭ ގޮތުގަ ހައްދު ފަހަނަޅާ ދިޔުމޭ އެހެން ދެންނެވި ކަމަށް ވަންޏާ، އެ ފަހަނަޅާ ދިޔުމަކީ ކޮންމެސް ބައުންޑްރީއެއް ވާހަކަ އެ ބޭރުން ދެއްތޯ، ބައުންޑްރީއަކުން ބޭރުން ދެއްތޯ އެއީ. މި މީހުން ވާހަކަ މި ދެންނަވާ މީހުން އެއްވެސް ބައުންޑްރީއަކުން ބޭރުވާ ކަމަކަށް ނުވޭ އިނގޭތޯ. އަދި އެމީހުން އަބަދުވެސް ތިބޭނީ ބައުންޑްރީ ތެރޭގަ. އެމީހުން ވާހަކަ އޮޅިގެން ވެސް ގިނަ ނުވެސް ނުކުމެވޭނެ ދެއްތޯ. އޮޅިގެން ވެސް ނުނުކުމެވޭނެ. އެހެން. އަސްލު އަދި މީގަ އަޅުގަނޑު ވިސްނަން މި ނުކުތާއަކީ. މިސާލަކަށް އަޅުގަނޑުމެން ދެމީހުން ހައްދު ފަހަނަޅާ ވާހަކަ ދައްކާއިރު ވެސް މި ޕްރޮގްރާމް ބަލަން ތިބޭ ބައެއް ބޭފުޅުން ވެސް މިތާ ނެތިވީ ހައްދު ފަހަނަޅާ ތިބޭ. އެހެންނޫންތޯ؟ އެ އަޅުގަނޑު ދެމީހުން ލާފަހުރި މިސާލަކަށް ކުރުތާ ލާފަހުރި. އެކަމް މި ކުރުތާ އިންޑިއާގެ މިސާލަކަށް ބޮޑުވަޒީރު ވެސް ހަމަ ލާ ކުރުތާ. އެކަމް އޭނަ ނުވެދާނެ ހައްދު ފަހަނަޅާ މީހެއް. އޭނަ ވެދާނެ ތަނެއްގެ ވަރަށް އިއްޒަތް ލިބިފަވާ މީހެއް. އެހެން މި އަޅުގަނޑުމެންގެ މި ތަސައްވަރު އޮންނަ ގޮތް. ވަކި މީހަކު އެ ބުނާ ހެދުމެއް ލާފައި އޭނަ އެބަ އެ އިމުން އެބަ ބޭރުވެގެން ދޭ. މިސާލަކަށް ފަގުޑިއަށް ބެލި ކަމުގަ ވެސް އިނގޭތޯ. މުސްލިމަކު ފަގުޑި އެޅީމަ މައްސަލައެއް ޖެހެނީ. އެކަމް ސިކުން ހެޔޮ ކިތަންމެ ވަރަކަށް ފަގުޑި ވެސް. އެ ހަމަ ރީތި. އެމީހުންނަށް ވަޒީފާ ވެސް ހަމަ ލިބޭނެ އެމެރިކާ އަންތާ ހަމަ ވަޒީފާ. ކެނެޑާ އެކަމް ހަމަ ފަގުޑި އެނގޭތޯ. އަދި ހަމަ ހިއުމަން ރައިޓްސްގެ މި ގޮތުގަ އެމީހުންނަށް ލިބިގެން ހައްގެއް ގޮތުގަ އެބަހުރި އެމެރިކާ، ކެނެޑާ، ބައިވަރު ތަންތާނގެ ޕޮލިސް، އެއާ ފޯސް ތަކުގަ ވެސް އެބައުޅޭ މި ހަމަ ތުނބުޅި ލައިގެން ސިކުން. އެކަމް އަދި އަޅުގަނޑު ހިތާމަ ކުރަން ޖެހެނީ އެކަ އިސްލާމީ މުޖްތަމަޢުތަކުގަ އަޅުގަނޑުމެން މުސްލިމުންނަށް ކިޔައިގެން އުޅޭ ސަރުކާރުތަކުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ މިއަދު މޫނު ބުރުގާ އެޅުން. އެހެންނޫންތޯ؟ މިއަދު މިފަދަ އެއްވެސް ކަމެއް ކަންތައްތަކުގަ ގިނަ ފަހަރަށް ފެންނަ ދަތިކުރާ ތަން. އެހެންނޫންތޯ؟ އެކަމް އަޅުގަނޑުމެން މީތި މި ބަލާލާއިރު އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިސާލަކަށް އަޅުގަނޑުމެން މި ނަގަނީ މިސާލަކަށް މޫނު ބުރުގާ މައްސަލަ. މި ދުނިޔޭގެ މިއަދު ހިއުމަން ރައިޓްސް ޗެމްޕިއަނުން ގޮތުގަ ގަބޫލުކުރާ ވިލާތުގެ ގައުމުތަކުގަ އެއް ގައުމަށް ފަހު އަނެއް ގައުމު މިހާރު އަންނަނީ އޭތި މަނާ ކުރަމުން. އާދެ، އާދެ. ޕަބްލިކުގަ މަނާ ކުރަމުން މި އަންނަނީ މޫނު ބުރުގާ އަޅައިފިއްޔާ އެ މައްސަލައެއް ކާކުކަން ނުވެސް އެނގެނީ. އެކަމަކު މި ކާކުކަން މި ހޯދުމަށްޓަކާ މިއަދު އެބަހުރި ދުނިޔޭގެ ތަފާތު އެކި ވަސީލަތްތައް އެމީހުން އުފައްދާފަ. އަދި އެ ވަސީލަތްތަކާ މެދު އެބައިމީހުން ފަޚުރުވެރިވޭ. ޓެކްނޮލޮޖީގަ އެބައިމީހުން މުޅި ދުނިޔެ ކޮށްދިން ޚިދުމަތަށްޓަކާ އެމީހުން ފަޚުރުވެރިވޭ. ފިންގަ ޕްރިންޓާ މި ސްކޭންގެ ބައިވަރު އެކި ވަސީލަތްތައް އެމީހުން އެބަ އުފައްދާފަ. އެހެންނަމަވެސް މުސްލިމް އަންހެނަކު ފޮތިކޮޅެއް މޫނުމަތީގަ އަޅައިފިއްޔާ އެ ކާކުކަމެއް ނޭނގެ. އެކަމަކު މެޑިކަލީ ގޮތުން މާސްކެއް އެޅިޔަސް އެ ކާކުކަން ހަމަ ދެނެގަނެވޭ. އެހެންވީމަ މި އަސްލު ކުރުކޮށް ބުނާ ކަމަށް ވާނަމަ ހައްދު ފަހަނަ އަޅާ ދިޔުމާ، މި ހަރުކަށި ފިކުރުތަކާ، މީސްތަކުން ނުހައްގުން މެރުމުގެ ޓެރަރިޒަމް އަމަލުތައް ދުނިޔޭގެ ހިންގަން ގިނަ ފަހަރަށް ދިމާވާ އެންމެ ބޮޑު ސަބަބަކީ މި ގެންގުޅޭ ދެފުށް ދެގޮތް ސިޔާސަތުގެ ސަބަބުތައް. އެނގޭތޯ؟ އަދުލުވެރިކަމާއެކު މީސްތަކުންނާމެދު ހުކުމް ނުކުރެވޭ ކަމަށް ވާނަމަ ދެން އުފެދޭނީ ބަދަލު ހިފުމުގެ ރޫހުތައް. ދެން އުފެދޭނީ ނަފްސާނީ ގޮތުން އިންސާނާ ކުރާ އަސަރުގެ ސަބަބުން އަނެއް ފަރާތަށް ދޭ ރައްދު ފިއުލުތައް. އަސްލު މީ ގިނަ ފަހަރަށް އަޅުގަނޑުމެން މި ސޮސައިޓީތަކުގެ އެކަޑަމީކޮށް ކުރައްވާފަ ހުރި ގިނަ ދިރާސާތަކުގަ ދުނިޔޭގެ ހައްދު ފަހަނަ އެޅުން ނުވަތަ އެމީހުން އެ މާނަކުރާ ހައްދު ފަހަނަ އެޅުމުގެ އެންމެ ބޮޑު ސަބަބުތަކުގެ ތެރޭގައި ހަމަ އަދުލުވެރިކަން މުޖްތަމަޢުތަކުން ނެތިގެން ދިއުން ފާހަގަކުރޭ. އަދި ޚާއްޞަކޮށް އިސްލާމީ ޝަރީޢަތް މުޖްތަމަޢުތަކުގަ ތަންފީޒު ނުކުރެވޭ ކަމަށް ވާނަމަ ހައްދު ފަހަނައަޅާ ދިއުން ދުވަހަކު އަޅުގަނޑުމެން ނުހުއްޓޭނެ. ކިތަންމެ ވަރަކަށް މުއުތަމަރު ބޭއްވިޔަސް، ކިތަންމެ ވަރަކަށް އެންޓި ޓެރަރިޒަމް ގަވާއިދާ ގާނޫނާ ހަދާ ސެންޓަރުތައް ހަދާ އެތަނަށް ޖެނެރަލުންނާ ބްރިގޭޑިއަރުން ލިޔަސް، އިސްލާމީ ޝަރީޢަތް ގާއިމު ނުކޮށް، އިސްލާމް ދީން ނުކިޔަވާދީ، އިސްލާމް ދީނާ އެއްގޮތަށް މުޖްތަމަޢު ކަންކަން ބައްޓަން ކުރުމަށް ހުރިހާ މުއައްސަސާތަކުން އެކުވެރިކަމާ އެއްބައިވަންތަކަމާއެކު މަސައްކަތް ނުކުރާ ހިނދަކު ހައްދު ފަހަނައަޅާ ދިއުން އަޅުގަނޑުމެންނަކަށް ނުހުއްޓުވޭނެ. ރަނގަޅު ބަޔަކު ގަދަކަމުން ޖަލަށް ލެވިދާނެ، ބަޔަކަށް އަނިޔާ ކުރެވިދާނެ، ބައެއްގެ އަބުރު ކަތިލެވިދާނެ، ބަޔަކީ އެގޮތަށް ލޭބަލް ކުރެވިދާނެ. އެކަމަކު ހިތުގަ ހިތް ކިހިނެއްތޯ އަޅުގަނޑުމެން ބަދަލު ކުރާނެ؟ ފިކުރު ކިހިނެއްތޯ އަޅުގަނޑުމެން ބަދަލު ކުރާނެ؟ މުސްލިމަކަށް ނޫނިއްޔާ ހައްދު ފަހަނަ ނުދެވޭ އިނގޭތޯ. އަދި މުސްލިމުންގެ ތެރޭގަވެސް ވާހަކަޔަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުންނަތަށް ވާހަކަ ލޯބިކޮށް އެގޮތަށް މި ވާހަކަ އަމަލީ މި ޕްރެކްޓިސް ކުރާ މީހާއަކީ ވާހަކަ ދެން ހައްދު ފަހަނަ ގޮސް ހުރި މީހެއް ގޮތަށް މި ލޭބަލް ކުރެވޭ މިވަނީ. އިނގޭތޯ؟ މުސްލިމުންގެ ތެރޭގަ އަދި އަޅުގަނޑުމެންގެ ތެރޭ ބެލިކަމުގަ ވިޔަސް މައްސަލަ ނެތޭ އިނގޭތޯ. މިސާލަކަށް ޑިމޮކްރަސީގެ ނަމުގަ ބަޔަކު ނުކުމެ ތަންތަން ރޯކުރިޔަސް މައްސަލަ ނެތޭ. އެއީ ޑިމޮކްރަސީ ލިބިފަ އޮންނަ ހައްގެއް އެއީ. އަދި ހެޔޮ މިސާލަކަށް، މާފު ކުރައްވާތި. އަދި ހެޔޮ މިސާލަކަށް މި ބަޔަކު ނުކުމެ ވާހަކަ އާއްމުންގެ ތެރޭގަ މި މައިދަރިން ތިއްބަ މިސާލަކަށް ހަޔާ ގޮވާ، ތަންތަން ރޯކޮށް، ތަންތަން ހުޅުޖަހާ، މިކަން ކުރިޔަސް އެއީ އަދި ހައްދު ތެރޭގަ ހަމަ އެތިބީ އިނގޭތޯ. ހައްދު ފަހަނަ ދާ ބައެއް ނޫން އެއީކީ. އަދި އަޅުގަނޑު ހަމަ ތި ވާހަކަ ހަމަ ބާރު ދެވޭ. އަޅުގަނޑު ކުރަން ސުވާލެއް. ދުވަހަކުވެސް މި ދިވެހިރާއްޖޭގެ ޝޭހެއް ފަތުރުވެރިކަން ބޮއިކޮޓް ކުރަން ގޮވި ހަބަރު ނާހާ އަޅުގަނޑު. ނާހާ. އެކަމަ އަޅުގަނޑުމެންނަށް ކިތައް ފަހަރު ކިތައް ސިޔާސީ މީހުން ދެއްތޯ؟ ސިޔާސީ ލީޑަރުން، ސިޔާސީ މީހުން މިތަނަށް ދޮން ވާހަކަ ނާންނާށޭ ކިޔާގެން. ނާންނާށޭ ކިޔާގެން. ހަމަ މި ފާޑު ފާޑުގެ މި ބޮޑެތި ކެމްޕޭން ވެސް ކޮށްފަ އެބަހުރި އަޅުގަނޑު. ޝޭހް މިސާލަކަށް، އެ ޝޭހަކު އެ ލަފްޒު މިސާލަކަށް ބޭރުކޮށްފަ ކިހިނެއްތޯ ވާނީ؟ އަދި މި މިސާލަކަށް އޭނަ ހަމަ އޮންނަން ޖެހޭނެ ހަމަ ޖަލުގަ އިނގޭތޯ. އަދި އެ ހިސާބުން އޭނަގެ މުޅި ގައުމުގެ އިޤްތިޞާދު ފުނޑާލަން މަސައްކަތް ކުރި މީހަކު ގޮތުގަ ހަމަ ވާހަކަ ލޭބަލްކޮށް ޖަލުގަ އޭނަ އޮންނަން ޖެހޭ. އަދި އަނެއްކާ މީގަ ވާނެ ގޮތް އަދި އިނގޭތޯ. މީގެ އެހާ ހިސާބުން އެއްކަލަ ސިޔާސީ ކަންކަމުގަ ފިކުރު އެއްގޮތް ނުވެގެން މި ގުޅުންތައް ކަނޑާލާ ތިބި އެންމެން އެ ޝޭހާ ދެކޮޅަށް ޖޮއިން ވާނެ. އެއްވާނެ. އެއްވާނެ. އެއްވެގެން މި ހުރިހާ ސިޔާސީ ޕާޓީއެއްގެ ޒުވާނުން ގޮފީގެ ހުރިހާ އެންމެ ގޮސް ރާޅުގަނޑު ސަރަހައްދުގަ ބެނާ ވެސް ދަމާފާނެ. ޓޫރިޒަމާ އެއްކޮޅަށް ޝޭހުންނާ ދެކޮޅަށް. އެހެންނަމަވެސް ސިޔާސީ މަންފާއެއް ހާސިލް ކުރަން ތިމަންނައަށް ގޮނޑި ނުލިބުނީމަ ދެން ހެވޭ ފަރަންޖީ މި ގައުމަށް ނަޔަސް. ތިމަންނަ ގޮނޑި ލިބުނު ދުވަހަކު ވަންނާށޭ. މި ޝިޢާރު ރަނގަޅު. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި އޫރު މަހާ ބަނގުރަލާ ވިއްކާތީ އެ ޓޫރިޒަމް އަޅުގަނޑުމެންނަށް ކަމު ނުދޭ ބުނެފިއްޔާ އެ ހިސާބުން އެ ހައްދު ފަހަނައަޅާ ދިޔަ. އަދި އެހެން އަޅުގަނޑުމެން މި ދެއްކެނީ ކޮން ހައްދެއް ފަހަނައެއްތޯ؟ އެކަ ކާފަރުން ކަނޑައަޅާފައި ހައްދު ފަހަނައަޅާ ދާ. ޝައްކެއް ވެސް ނެތް. އެ ހައްދު އަޅުގަނޑުމެން ފަހަނައަޅާ ނުގޮއްސި ކަމަށް ވާނަމަ އަޅުގަނޑުމެން ކިހިނެއްތޯ މުސްލިމުންނަށް ވާނީ؟ ނުވާނެ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކާފަރު އަބޫ ޖަހުލު ކަނޑައެޅުއްވި ހައްދު ފަހަނައަޅާ އެކަލޭގެފާނު ވަޑައިގެންނެވީތީ އެކަލޭގެފާނު ރަސޫލަކަށް ވެވަޑައިގަތީ. އެހެންނޫންތޯ؟ އެހެންވެ އެކަލޭގެފާނަކީ މުސްލިމަކަށް ވި. އެބައިމީހުން އައިސް ބުނީ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުގަ ކަލޭގެފާނު އެއް އަހަރު މި ލާތިއާ ޢުއްޒާ އަޅުކަން ކޮށްފަ ކުރާ އަހަރު އަޅުގަނޑުމެން އޭގެ އަނެއް އަހަރު ޖެހިގެން އަންނަ އަހަރު ﷲއަށް އަޅުކަން ކުރާނަމޭ. އެހެންނަމަވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެގޮތް ގަބޫލު ނުކުރެއްވި. އެއީ އެމީހުން ކަނޑައެޅި ހައްދަކީ. އަޅުގަނޑުމެން އުޅެންވީ އެމީހުން އުޅޭ ގޮތަށް. އިނގޭތޯ؟ ދެން އަނެއް ގޮތަށް ނަމާދު ކޮށްލަންވީ މިސްކިތަށް އަރަންވީ. މިސްކިތުން ފައިބާފަ ދެން ހަމަ އަޅުގަނޑުމެންނެކޭ، ދޮން ފަރަންޖީއެކޭ، ގެރިއަށް އަޅުކަން ކުރާ ހިންދީއެކޭ އެއްވެސް ތަފާތެއް އޮވެގެން ނުވާނެ. އެކަމަކު އެކަލަ އަޅުކަން ކުރަން ދާންވީމަ އޭނަ ގޮސް ވަންނާނީ މި ފައްޅިއަށް، އަނެކަކު ވަންނާނީ ޗާޗަށް، މުސްލިމް މީހާ ވަންނާނީ މިސްކިތަށް. އެއީ މި މަފްހޫމް މި ބޭނުންވަނީ ގެނެސްދޭ. އެހެންވީމަ، މި އަޅުގަނޑުމެން މިއަދު މުސްލިމު، ހާއްސަކޮށް ދިވެހިން މިއަދު އަޅުގަނޑުމެންނަކީ ހޭލުންތެރި ބައެއް ގޮތަށް އަޅުގަނޑު އަމިއްލަ ސިފަވެގެން މިއަދު މި 21 ވަނަ ގަރުނަޔަކީ މި ހޭލުންތެރި ޒަމާން ކަމާ، މި ޒަމާނުގަ ބޮޑެތިވާ ކުދިންގެ ބޯ ނުކާދެވޭނެ ކަމާ، އަޅުގަނޑުމެންގެ މިއަދު ފަސްކުޅަނދު ހަމަވެއްޖެ ކަމާ އަޅުގަނޑުމެން ބުނަމުން އަންނަ ޒަމާނެއްގަ ހަމަ އެމެރިކާ މީހުން ފަތުރާހާ ކޮންމެ އެއްޗަކަށް، ހުޅަނގު ފަތުރާހާ ކޮންމެ އެއްޗަކަށް އަޅުގަނޑު ގަބޫލުކޮށްގެން ފަރުޟު ފަސް ނަމާދު ކުރާ މީހުންނަކީ ހައްދު ފަހަނައަޅާ މީހުން. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ބުރުގާ އެޅުއްވި ގޮތަށް ބުރުގާ އަޅާ މޫނު ނިވާ ކުރާ މީހުންނަކީ ހައްދު ފަހަނައަޅާ މީހުން. އެގޮތަށް ޢަމަލު ކުރާ މީހުންނަކީ ހައްދު ފަހަނައަޅާ މީހުން ގޮތަށް މި ލޭބަލް ކުރަމުން ދަނީ. މީ ކިހާ ބޮޑު މައްސަލައެއްތޯ؟ ކޮބާތޯ އަޅުގަނޑުމެންގެ އިސްލާމީ ވަންތަކަން؟ ކޮބާތޯ އަޅުގަނޑުމެންނަށް ޓަކާ ބޮޑުތަކުރުފާނު އަދި ރަސްގެފާނު އެ ކުރެއްވި މަތިވެރި ޖިހާދުގެ އަގެއް އަޅުގަނޑުމެން ކިހިނެއްތޯ މި އަދާ ކުރާނީ؟ މިސާލަކަށް އަނެއް އަންހެން ކަނބަލުންނަށް ބަލާފި ކަމަށް ވަންޏާ ވެސް މިސާލަކަށް ތަންކޮޅެއް އަނެއްހެން ދޫކޮށް ކަޅު މިސާލަކަށް ތަންކޮޅެއް ދޫކޮށް ބަޔަކަށް އޭނަ އެއްޗެހި ލާފިއްޔާ ދެން އޭނަ ހެރީ ކޮންމެސް ވަރަކަށް ދީނުގެ ހައްދު ފަހަނަ ދާން ކައިރިވެފަ އޭނަ ހެރީ. އަދި މިސާލަކަށް މޫނު އަޅާފައި ދެން އެރީ ހަމަ ގޮއްސަ އޭނަ ހެރީ. އިނގޭތޯ؟ އަޅުގަނޑު ތެރޭގަ ޝޭހު މިހާރަކަށް އައިސް ފެންނަ މަންޒަރެއް މީ. ދެން ކޮންމެއަކަސް ކޮންމެސް ވަރަކަށް ބުރުގާއިން އަޅާ ތިބޭ ކުދިން ވިޔަސް އަދި މާ ދޫ ނުވި ކަމުގަ ވިޔަސް. ބުރުގާ އަޅާ ތިބޭ ކުދިން ފަޅާފަ ހުންނަ ޖިންސު ލާ މަންޒަރަކީ އަޅުގަނޑަށް ދެން ވާހަކަ ވަރަށް އައިބު މަންޒަރަކަށް ވެއްޖެ އިނގޭތޯ. މާނައަކީ ބުރުގާ އަޅާގެން ސްޓޭޖް މައްޗެއްގަ ވާހަކަ ގުރޫޕް ޑާންސް ކުރުމަކީ މިއަދު ހަޑުކަމެއް ނޫން އިނގޭތޯ. ހަމަ ހައްދު ތެރޭގަ އޭނަ ހެރީ. އެބަޔަކު އެތިބީ. މި ވާހަކަ ކުރީގަ ވާހަކަ ބުނާ ކަމަށް ވަންޏާ ހާދަ އައިބު ކަމެކޭ، ލަދުވެތި ކަމެކޭ އިނގޭތޯ މި. އަދި ކުރީގެ މިސާލަކަށް ބުރުގާ އަޅާ މީހުން މަދު ކަމުގަ ވިޔަސް ބުރުގާ އަޅާ މީހުން ތިބޭނީ އޭރު ވަރަށް ލަދުވެތިކޮށް ވާހަކަ އަބުރުވެރިކޮށް ތިބޭނީ. މިހާރު ހަމަ ވާހަކަ ރީތި ފެޝަން ރީތި ގޮތެއްގައި ބުރުގާ އަޅާގެން ސްޓޭޖް މަތީގަ ނެށުން ވެސް ފިރިހެނުން ކުރިމަތީގަ. އަދި ފަޅާފަ ހުންނަ ޖިންސު ލުން ވެސް. ބުރުގާއަކީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވީތީ އަޅާ އެއްޗެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބުރުގާ އެޅުމުގެ އާޔަތް ވާހަކަ ޒިކުރު ކުރުމުގެ ކުރިން މާ ވަރުގަދަ ވަޞިއްޔަތެއް ކުރައްވާފަ އެބަހުރި ބެލުންތައް ތިރިކުރުމަށް، ޢިއްފަތްތެރިވުމަށް، އެހެން ނޫންތޯ؟ އެއަށްފަހު މި ބުރުގާ އަންނަ. އަސްލު ބުރުގާއަކީ މި ޢިއްފަތްތެރިކަން ދެއްކުން މި ފޮރުވުމަށްޓަކާ، މި ޢިއްފަތްތެރިކަމުގެ އަސްލު ވަސީލަތަކީ ބުރުގާ. އިނގޭތޯ؟ ހަމައެހެންމެ ޒީނަތްތެރިކަން ފޮރުވުމަށްޓަކާ އަޅާ އެއްޗެއް. އެއްވެސް ހާލެއްގަ އެ އަޅާ ބުރުގާ ވެގެން ނުވާނެ ރީތި އެއްޗަކަށް. އެ ބުރުގާ ވެގެން ނުވާނެ ޒީނަތްތެރިކަން ފާޅުކޮށްދޭ ވަސީލަތަކަށް. އެހެންވީމަ އަޅުގަނޑު ހިތުން މިވަނީ އެ ބުރުގާ އެޅުން ވެސް މިހާރު މިވަނީ ހެވިއްޖެ ހައްދު ފަހަނައަޅާ ގޮސް. ވަރަށް ރަނގަޅު ވަޒީފާއެއްގަ، ވަރަށް މި ޒިންމާދާރު ވަޒީފާއެއްގަ ހުންނަ މީހެއް މިސާލަކަށް. އިނގޭތޯ؟ ދެން އޭނާ އަނެއްހެން އާއިލާ ރަނގަޅަށް ބަލަހައްޓާ، އާއިލާ ހަމަ ގުޅޭ ޑީސަންޓު މީހެކޯ ދެން އޭނައަކީ. އެހެންނަމަވެސް އެއްގޮތެއް ނަމާދެއް ނުކުރޭ އޭނަ. އަދި މި ހަމަ ހައްދު ތެރޭގަ އަޅުމެންގެ ތެރޭގަ އޭނައަކީ ހަމަ ރަނގަޅު ޑީސަންޓު މާތް މީހެއް ގޮތުގަ އިނގޭތޯ ސިފަކުރާ މީހެއް ހަމަ ދެން. ނަމާދެއް ކުރާ މީހެއް ވެސް. ތީ އަޅުމެން ތެރޭ ވަރަށް ބޮޑަށް މިހާރު މި ފަރަގު ކުރަން ޖެހޭ ކަމެއް. އިނގޭތޯ؟ އަޅުމެންގެ ތެރޭގަ މި ހީވަނީ މިސާލަކަށް، ހަމަ ކުރިން ވެސް ބުނި ފަދައިން މިސާލަކަށް ތުނބުޅި ލާފަ ހުރި މީހަކު ކޮށްފާނެ މިސާލަކަށް ގޯސް ކަމެއް. އިނގޭތޯ؟ އެއީ އިންސާނު އެހެން ނޫންތޯ؟ އެ ހިސާބުން އެބަ އެ ނިސްބަތް ކުރެވޭ ހުރިހާ އެންމެނަށް. ތުނބުޅި ލާ ތިބި ހުރިހާ އެންމެނަށް. ހުރިހާ އެންމެނަށް. އެކަމް ތުނބުޅި ބާލާފަ ހުންނަ މީހާ އެހެން ބޮޑެތި ޖަރީމާ ހިންގިޔަސް އޭނަ އެކަންޏޭ ތި މި ނިސްބަތް ކުރެވޭ. އެ މީހާ އެކަނި ދެއްތޯ؟ އާދެ. ދެން ހަމަ އެހެންމެ، ދެންމެ އަދި ތި އިޝާރާތް ކުރެވުނު ނުކުތާ މި އަޅުގަނޑުމެން ތެރޭ ވަރަށް ބޮޑަށް ފާހަގަވާ ކަމެއް. މިސާލަކަށް އަޅުގަނޑުމެން އިސްކަންދޭ މި ކަންކަން މިވަނީ ވަރަށް ބޮޑަށް ފަރަގުކޮށްފަ. މިސާލަކަށް ރާބޯ މީހާޔާ ޒިނޭ ކުރާ މީހާޔާ އަޅުގަނޑުމެން ވަރަށް ގޯސް ބައެއް ގޮތުގަ ސިފަ ކުރެވޭ. ރަނގަޅު ވަރަށް ބޮޑެތި ފާފަތައް. އެކަމު އަޅުގަނޑުމެން ތެރެއިން ގިނަ މީހުންނަކަށް ނޭނގޭ ނަމާދު އެޅުމަކީ އެއަށްވުރެން ބޮޑު ފާފައެއް. އެކަމު ނަމާދު ނުކުރާ މީހާ އޭނާގެ އަތުގަ އޮންނަ ޕީއެޗްޑީއަށްޓަކާ، އިނގޭތޯ؟ މިސްކިތަށް އޭނާ އަޅާ ހުރި ޓައިއަށްޓަކާ. އަދި އަޅުގަނޑުމެންގެ ސޮސައިޓީގަ ވަރަށް ބޮޑަށް ބަލާ ކަމެއްތާ މީ. އަދި މިއަދާ ހަމަޔަށް ވެސް މި ހުކުރު ނުކުރުމަކީ އެއީ އަސްލު ގިނަ މީހުން ގަބޫލު ކުރާނެ ކަމެއް. އެހެން މި އަޅުގަނޑުމެން ތެރޭގަ ޒިންމާދާރު މަގާމްތަކުގަ ތަރުބިޔަތުގެ މައިދާނުގަ އުޅޭ ހުކުރު ނުކުރާ މީހުން. އެހެން ނޫންތޯ؟ އެކަމަކު އޭނަޔަކީ ރަށުގަ ކޮންމެ ހަފްލާއެއް ބޭއްވި ޝަރަފްވެރި މެހެމާނު. ޝަރަފްވެރި މެހެމާނު، އާދެ. ކިހިނެއްތޯ އޭނަގެ އަޅުގަނޑުމެން ކުރިމަތީގަ ޝަރަފްވެރި ވާއިރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ އޭނަގެ މަގާމު އަޅުގަނޑުމެން ކިހިނެއްތޯ ތަޞައްވަރު ކުރެވޭ. އެހެންވީމަ، އަސްލު ޚުލާޞާއަކީ އަޅުގަނޑުމެން ބުނާ ކަމަށް ވާނަމަ ހައްދު ފަހަނަ އަޅާ ދިޔުމަކީ މީ ހަގީގަތުގަ ޔަހޫދީންނާ ނަޞާރާއިން ތެރޭގަ އޮތް ކަމެއް. އިނގޭތޯ؟ މީ އެއްވެސް ގޮތަކަށް މުސްލިމުންނަށް ނިސްބަތް ކުރެވޭނެ ކަމެއް ވެސް ނޫން. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "إياكم والغلو في الدين." ތިޔަބައިމީހުން ދީނުގެ ގޮތުން ހައްދު ފަހަނަ އަޅާ ދިޔުމާ މެދު އިންޒާރުވެ، ހުޝިޔާރުވެ ތިބޭށޭ. އެ ކީއްވެތޯ؟ އެއީ ތިޔަބައިމީހުންގެ ކުރީގެ އުއްމަތްތަކުގެ މީހުންތައް ހަލާކުވެގެން ދިޔައީ ދީނުގެ، އެބައިމީހުންގެ ދީނުގެ ހައްދު ފަނައަޅާ ދިޔުމުންނޭ. އެގޮތުން ނަޞާރާއިން ދިޔައީ ދީނަށް އަޅުކަން ކުރުމުގަ، ދީނުގެ ހިފެހެއްޓުމުގަ، ދީނުގެ ކަންކަމުގެ ތެރޭގަ ޕްރެކްޓިސް ކުރުމުގެ ހައްދު ފަނައަޅާ. އެގޮތުން އަޅުގަނޑުމެން އަޑުއަހާނެ އެމީހުންގެ ފާދިރީން ނުވަތަ ޕޯޕުން ކާވެނި ނުކުރާ ވާހަކަ. އެ އެމީހުންގެ ދީނު އޮންނަ ކަމެއް ވެސް ނޫން. އަމިއްލަ ހަދާގެން ދީންވެރި ވާން ވެގެން ގޮސް، ޒުހުދުވެރި ވާން ވެގެން ގޮސް، އެކަމުގެ ހައްދު ފަނައަޅާ ދިޔަ. ދެން އަސްލު މިކަން ބޮޑަށް އަޅުގަނޑުމެން މި ފެންނަނީ ވެސް. އިނގޭތޯ؟ ދީނަށް ޕްރެކްޓިސް ކުރުމުގަ މީހުން ހައްދު ފަނައަޅާ ވާހަކަ ބޮޑަށް ދައްކަނީ. އެކަމް މިވާހަކަ ދައްކަނީ ކޮން ބައެއްކަން ތިބޭފުޅުން އެނގޭތޯ؟ މިވާހަކަ ދައްކަނީ ޔަހޫދީންނޭ. އެބައިމީހުންނަކީ ދީނަށް އަމަލު ނުކުރުމުގަ ހައްދު ފަނައަޅާ ދިޔަ މީހުން. އަޅުގަނޑުމެން ތެރޭ ކީއްވެތޯ މިބައި ނުދައްކަނީ؟ އަސްލު ހަގީގީ ހައްދު ފަނައެޅުމަކީ ހަމައެކަނި ދީނަށް ޕްރެކްޓިސް ކޮށްގެން ކުރެވޭ ކަމެއް ނޫން. ދީނަށް ޕްރެކްޓިސް ނުކޮށްވެސް އެބަ މީހުން ހައްދު ފަނައަޅާގެން ދޭ. އިނގޭތޯ؟ ހަމަ މިވާހަކަ އަޅުގަނޑުމެން ފާހަގަ ކުރީމަ، އާންމުކޮށް ހައްދު ފަނައަޅާ ވާހަކަ ދެއްކީމަ އަޅުގަނޑުމެން ހަމަ ގިނަ މީހުންގެ ހިތަށް ތަޞައްވަރުވާނެ ޙަދީޘަކީ، އަޞްޙާބު ބޭކަލުން ތެރެއިން ތިން ބޭކަލަކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަނބިކަނބަލެއްގެ ގާތަށް ގޮސް އެކަލޭގެފާނުގެ މި އަޅުކަން ކުރުމުގެ ހުންނެވި ވާހަކަ ސުވާލު ކުރާ ވާހަކަ. އެހެން ނޫންތޯ؟ ދެން އެއަށްފަހު އެތަނުން އެއްބޭކަލަކު ވިދާޅުވަނީ، އެހެންވެއްޖެ ތިމަންނަ ދުވަހަކުވެސް މި ރޯދައެއް ނުވީއްލާނަމޭ. އަބަދު ހުންނާނެ ރޯދައަށޭ. އަނެކަކު ބުނަނީ ތިމަންނަ އެއްވެސް އަންހެނާ ކާވެންޏެއް ވެސް ނުކުރާނަމޭ، އަޅުކަން ކުރުމަށްޓަކައި ހުންނާނެ. އަނެއް މީހާ ބުނަނީ ތިމަންނަ ނުވެސް ނިދާނަމޭ. ރޭގަނޑު ހަތަރުދަމު ހުންނާނެ އަޅުކަން ކުރުމަށޭ. މި އަޅުގަނޑު ވަރަށް މަޝްހޫރުކޮށް އަޑުއަހާ ޙަދީޘެއް. ދެން ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޚަބަރު ދެއްވުމާ އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ، "من رغب عن سنتي فليس مني." ތިމަން ކަލޭގެފާނުގެ ސުންނަތާ ޚިލާފްވާ މީހަކީ ތިމަންމެންގެ ތެރެއިން ވާ މީހެއް ނޫނޭ. އެއީ އެހެން އެކަލޭގެފާނު ރޯދަ ހިއްޕަވާ، އަދި ރޯދަ ވީއްލަވަން ވެސް ވީއްލަވާ. އިނގޭތޯ؟ ހަމަ އެހެންމެ އެކަލޭގެފާނު ނިދި ކުރައްވާ، އަވަހާރަފުޅު ލައްޕަވާ، އަދި ނަމާދު ވެސް ކުރައްވާ. އެކަލޭގެފާނު އަންހެން ބޭކަލުންނާ ކާވެނި ވެސް ބައްލަވައިގަންނަވާ. އެހެން އަޅުގަނޑުމެން އާންމުކޮށް މި ޙަދީޘް މި ގެންނަނީ. އެކަމް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިހުމާލުވެފައިވާ އެހެން ޙަދީޘެއް ވެސް އެބައޮތޭ. އިނގޭތޯ؟ ކޮބައިތޯ؟ އެއީ އެއްދުވަހަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ހުންނަނީ އެއްޗެއް ބައްސަވަން މުސްލިމުންނަށް ހުއްޓަ މީހަކު މި އަންނަނީ. އައިސް އޭނަ މި ބުނަނީ، "اعدل يا محمد." ނުވަތަ، "اعدل يا رسول الله." ކަލޭގެފާނު ޢަދުލުވެރިވާށޭ. ދެން ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނު ޢަދުލުވެރި ނުވެއްޖެ ކަމަށް ވާނަމަ ކާކުތޯ ޢަދުލުވެރި ވާނީ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވުރެން ޢަދުލުވެރި ވާން އުޅުން ހަދާގެން މި އަޅުގަނޑުމެން މުޖްތަމަޢު މެދު ވާ ކަމެއް ނޫންތޯ؟ ﷲއާ އެ އިލާހުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވުރެން މީސްތަކުންނަށް އޯގާތެރިވާ ބަޔަކަށް ވެގެން، ހިއުމަން ރައިޓްސް ޑިފެންޑް ކޮށްދޭ ބަޔަކަށް ވެގެން، ރިސޯސްއާ މެދު އިންކާރު އެބަ ކުރޭ ބައެއް މީހުން. އެއީ ނާއިންސާނީ، އެއްވެސް ރަޙުމަތެއް ނެތް ލާއިންސާނީ ކަމެކޭ އެބަ ބުނަމުންދޭ. އެއީ މިކަހަލަ ހައްދު ފަނައެޅި މީހުން. މިހެން ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ މިކަހަލަ މީހުން އުޅުނޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރައްވާ ކަންތައް ގޯސްވެގެން، އެކަލޭގެފާނު ޝަރީޢަތުގަ ގެނެސްދީފައިވާ ޙުކުމްތައް ގޯސްވެގެން، އެ ކަމު ނުގޮސްގެން، އެ މި ޒަމާނަށް ފިޓު ނުވެގެން އުޅޭ މީހުން. މި މީހުން ވާހަކަ އަޅުގަނޑުމެން ނުދެއްކޭ. މިއީ އަސްލު ހަގީގަތުގަ ހައްދު ފަހަނައެޅުމުގެ ތެރޭގަ އަޅުގަނޑުމެން މިއަދު ޚާއްޞަކޮށް ދިވެހިރާއްޖޭގަ ފާހަގަކުރަން ޖެހޭ ބައެކޭ. އެބައިމީހުންގެ ކަންތައްތައް އެބަ ޖެހޭ ހަމަ ހާއްސަ ސެންޓަރުތަކެއް ހަދާގެން މިބައިމީހުންނަށް ވިސްނާދޭން އެބަ ޖެހޭ. އިނގޭތޯ؟ މި މީހުންނަށް މި ވިސްނިފާ މިވާ މަފްހޫމްތައް ރަނގަޅުކޮށްދޭން އެބަ ޖެހޭ. އެހެންނަމަވެސް، މިއަދު އަޅުގަނޑުމެން އަބަދުވެސް މި އަޑުއިވެން އަޅުގަނޑު ކުރިން މި ފުރަތަމަ މި ގެނައި ޙަދީޘްގަ މިވާ ގޮތަށް އަޅުކަން ކުރުމުގަ ނުވަތަ ދީނަށް އުޅުމުގަ މާބޮޑަށް ހައްދު ފަހަނައަޅަންދާ މީހުންގެ ވާހަކަ މި ދެއްކެނީ. އެހެންނަމަވެސް އަސްލު ހަގީގަތުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުންނަތަށް ފުރައްސާރަކޮށް، އެކަލޭގެފާނު ޝަޚްޞިއްޔަތާ ދިމާލަށް ފާޑު ކިޔާ، އާޑު ކިޔާ މީހުންނަކީ ހަގީގަތުގަ އަޅުކަން ކުރުމުގަ ހައްދު ފަހަނައަޅާ ދާ މީހުންނަށް ވުރެން ވެސް މާ ނުބައި ބައެއް. އެބައިމީހުންނަކީ އަޅުކަން ކުރުމުގަ ދާ މީހުން އެ ތިބީ ކޮންމެސް ވަރަކަށް ހައްދުން ބޭރުތާ ނުކުމެދާފަ. މި މީހުން އެއްކޮށް ހައްދުން އެއްކީ އެކަށް އަތްފޮޅާލާފަ. އެހެންވީމަ، މިބައިމީހުންނަކީ ހަގީގަތުގަ ހައްދު ފަހަނައަޅާ މީހުންނަކީ. އާދެ، 29 މިނިޓް، މި ސިލްސިލާގެ 59 ވަނަ ޕްރޮގްރާމް ކުރިން މިދަނީ. އާދެ، ޝޭޚް އަޅުގަނޑުގެ މިރޭގެ ގަޑި ގާތްގަނޑަކަށް ހަމަވެއްޖެ. ހަމަ އެންމެ ފަހު ވާހަކަ ކީކޭތޯ ވިދާޅުވާނީ؟ އާދެ، ހަމަ އެންމެ ފަހު ވާހަކަ އަޅުގަނޑު ބުނާނީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، هلك المتنطعون. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ހައްދު ފަހަނައަޅާ ގޮސްފަވާ މީހުން އެބައިމީހުންނަކީ ހަލާކުވެފަ ތިބި ބައެކޭ. އެހެންވީމަ، އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަރަށް ބޮޑަށް އެކަލޭގެފާނުގެ އުއްމަތަށް އިރުޝާދު ދެއްވާފަވާ ކަމެކޭ މީ ހައްދު ފަހަނައަޅާ ނުދިޔުން. އިނގޭތޯ؟ އެއީ އިސްލާމް ދީނަށް ޕްރެކްޓިސް ކުރުން ކަމުގަ ވިޔަސް، އަދި އިސްލާމް ދީނަށް އަންގާފަވާ ޙުކުމްތަކުގަ ޢަމަލު ނުކުރުން ކަމުގަ ވިޔަސް. އެހެންވީމަ، ހައްދު ފަހަނައަޅާ ދިޔުމަކީ އެއީ އެއްކޮޅަކުން ގޮސް ކުރެވޭ ކަމެއް ނޫނޭ. އެ ދެކޮޅުގަސް އެބައޮތޭ. އެއީ ހިފަންވާ ވަރަށް ވުރެން ބޮޑަށް ހިފުމަކީ ވެސް އެއީ ހައްދު ފަހަނައެޅުމެއް. އަދި ހިފަން ޖެހޭ އެއްޗެއްގަ ނުހިފާ ދޫކޮށްލުމަކީ ވެސް އެއީ ވެސް ހައްދު ފަހަނައެޅުމެއް. އެހެންވީމަ، މިކަން އަޅުގަނޑުމެން ދެނެގަނެގެން ތިއްބަވަން ވީއޭ. އިސްލާމް ދީނަށް އުޅުމަކީ އެއީ ހައްދު ފަހަނައަޅާ ދިޔުމެއް ނޫން. ހައްދު ފަހަނައަޅާ ދިޔުމަކީ އެއީ ޔަހޫދީންނާ ނަޞާރާއިންގެ ސިފައެއް. އަދި މިއަދު އިސްލާމް ދީނަކީ ހައްދު ފަހަނައަޅާ ދީނެއް ގޮތުގަ މުޅި ދުނިޔެ ދައްކަމުން ދަނީ އެއީ ކާފަރުން ފަތުރާ ޕްރޮޕެގެންޑާއެއް. އެއީ އެބައިމީހުން ކާބަފައިންނަކީ ހައްދު ފަހަނައަޅާ ތިބި ބަޔަކަށް ވީތީ އެބައިމީހުން ބޭނުންވަނީ އެ ނަން މުސްލިމުން އެގޮތަށް ލޭބަލް ކުރަން. އެހެންވީމަ އަޅުގަނޑުމެން މި ހިންގާ ޕްރޮޕެގެންޑާއާ މެދު ފިޝާރި ރަނގަޅަށް އަޅުގަނޑުމެން ހުޝިޔާރުވެ، މީ މުސްލިމުންނާ ނިސްބަތް ކުރެވޭ ވަރަށް ނުބައި ބަހެއް ކަމަށް ގަބޫލުކޮށްގެން ޞައްޙަ އިސްލާމް ދީނުގެ ޢިލްމު އަޅުގަނޑުމެން ޖެހޭ ފަތުރަން ހޯދަން. ޝުކުރަން ޖަޒާކުމުﷲ ޚައިރަން އައްޝައިޚް މުޖްތަބާ ޙަމީދު. އަދި މިރޭ ކުރިން މިދިޔައީ 29 މިނިޓް މި ސިލްސިލާގެ 59 ވަނަ ޕްރޮގްރާމް. އަދި އަޅުމެންގެ މިރޭ ހަމަޖެއްސި މައުޟޫޢަކީ ހައްދު ފަހަނަޅާ ދިޔުން. އިންޝާﷲ މި އަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ ރޭ 10:30ގަ ތިބުނަ ބައްދަލުކޮށްލާނީ މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާގެން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ޝުކުރިއްޔާ. ޖަޒާކުމުﷲ ޚައިރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނިޓް.